Hello viewers, welcome to myplotpic.com smart visitor site. Welcome to SR Properties. ఈ వీడియోలో మనం ఆనందపురం తర్లువాడ టోల్ ప్లాజా పక్కనే ఉన్న ఉడా వెంచర్ను చూద్దాం. మనం చూస్తున్నది ఆనందపురం నుండి పెందుర్తికి వెళ్లే 6 లైన్ నేషనల్ హైవేలో ఉన్న మొట్టమొదటి టోల్ ప్లాజా ఇది. మనం చూడబోయే ఉడా లేఅవుట్ ఆనందపురం నుండి నేలకొండీలు వెళ్లే సర్వీస్ రోడ్డుకి లెఫ్ట్ సైడ్లో ఉంటుంది. మనం చూస్తున్నదే సర్వీస్ రోడ్ నుండి ఉడా లేఅవుట్కి వెళ్లే రూటు. 40 ఫీట్ రోడ్తో అప్రోచ్ చాలా బాగుంటుంది. మనం చూడబోయే ఉడా లేఅవుట్ ఈ సర్వీస్ రోడ్ నుండి కేవలం 100 మీటర్స్ దూరంలోనే ఉంటుంది. ఈ ప్రాజెక్ట్ నుండి కేవలం 2 కిలోమీటర్స్ దూరంలోనే IIM గంభీరం ఐటీసెస్ ఉంటాయి. స్క్రీన్ మీద మనం చూస్తున్నదే 6.5 ఏకర్స్లో డెవలప్ చేస్తున్న ఉడా వెంచర్. ఈ లేఅవుట్ చుట్టూ కాంపౌండ్ వాల్ ఉంటుంది. ఈ లేఅవుట్కి 2 సైడ్ రోడ్ ఉంటుంది. మనం చూస్తున్నదే సర్వీస్ రోడ్ నుండి లేఅవుట్కి వెళ్ళే ఎంట్రన్స్. ఈ లేఅవుట్ను డిజైన్ ఎంట్రన్స్ ఆర్చ్తో డెవలప్ చేస్తారు. ఈ లేఅవుట్ LP నెంబర్ స్క్రీన్ మీద చూడవచ్చు. ఇందులో అన్ని ఇంటర్నల్ రోడ్స్ 40 ఫీట్ BT రోడ్స్గా డెవలప్ చేస్తున్నారు. ఈ లేఅవుట్లో గ్రీనరీ కోసం అవెన్యూ ప్లాంటేషన్ కూడా చేస్తున్నారు. ఇందులోని ప్రతి ప్లాట్కి వాటర్ ఫెసిలిటీ ప్రొవైడ్ చేస్తున్నారు. ఈ ఉడా లేఅవుట్లో ప్రస్తుతం డ్రైనేజ్ సిస్టమ్ డెవలప్ చేస్తున్నారు. ఈ ఉడా లేఅవుట్ ఆనందపురం మరియు గంభీరం ఐటీసెస్కి చాలా దగ్గరగా ఉండటం వలన ఇందులోని ప్లాట్స్ పర్చేజ్ చేసేవారికి ఇల్లు కట్టుకోవడానికి వీలుగా ఉంటుంది. ఈ ఉడా లేఅవుట్లో డెవలప్ చేస్తున్న పబ్లిక్ యూటిలిటీ ఏరియాని మన స్క్రీన్ మీద చూడవచ్చు. ఈ ఉడా లేఅవుట్కి అతి దగ్గరలోనే గంభీరం రిజర్వాయర్ ఉంటుంది. ఈ లేఅవుట్ నేషనల్ హైవేకి కేవలం 100 మీటర్స్ దూరంలోనే ఉండటం వలన ట్రాన్స్పోర్టేషన్ చాలా ఈజీగా ఉంటుంది. ఈ ఉడా లేఅవుట్ చుట్టూ పచ్చటి కొండల మధ్య ఆహ్లాదకరమైన వాతావరణంలో పొల్యూషన్ ఫ్రీ జోన్లో ఉంటుంది. ఈ ఏరియాకి అతి దగ్గరలోనే గంభీరం ఐటీసెస్, గంభీరం రిజర్వాయర్ అండ్ నేషనల్ హైవే ఉండటం వలన ఈ లేఅవుట్ పక్కనే లగ్జీరియస్ విల్లాస్ ప్రాజెక్ట్స్ డెవలప్ చేస్తున్నారు. ఈ లేఅవుట్లో కేవలం కొన్ని ప్లాట్స్ మాత్రమే సేల్కి అవైలబుల్గా ఉన్నాయి. ఈ ఉడా లేఅవుట్ లొకేషన్ హైలైట్స్ చూద్దాం. ఈ లేఅవుట్కి అతి దగ్గరలోనే విజయనగరం, శ్రీకాకుళం, విశాఖపట్నం, అనకాపల్లిని కలిపే నేషనల్ హైవే జంక్షన్ అయిన ఆనందపురం జంక్షన్ ఉంటుంది. ఆనందపురం ఫ్లవర్ మార్కెట్ కూడా చాలా దగ్గరగా ఉంటుంది. ఈ లేఅవుట్కి అతి దగ్గరలోనే KKR గౌతమ్ ఇంటర్నేషనల్ స్కూల్ అండ్ ఢిల్లీ పబ్లిక్ స్కూలే కాక చాలా ఫేమస్ ఇంటర్నేషనల్ స్కూల్స్ కూడా ఉన్నాయి. ఈ లేఅవుట్కి కేవలం 2 కిలోమీటర్స్ దూరంలోనే గంభీరం ఐటీసెస్ ఉంటుంది. ఈ లేఅవుట్ నుండి కేవలం 7 కిలోమీటర్స్ దూరంలోనే భీమిలి బీచ్ ఉంటుంది. ఈ లేఅవుట్ నుండి కేవలం 4 to 5 కిలోమీటర్స్ దూరంలోనే మంచి ఇంజనీరింగ్ కాలేజెస్, మెడికల్ కాలేజెస్ అండ్ హాస్పిటల్స్, హోటల్స్ అవైలబుల్గా ఉన్నాయి. ఈ ఏరియా నుండి మధురవాడ ఐటీసెస్ మరియు మధురవాడ, పెందుర్తికి చాలా మంచి యాక్సెస్ ఉంటుంది. అన్ని ఫెసిలిటీస్కి దగ్గరగా మరియు ఇప్పటికిప్పుడు హౌస్ కన్స్ట్రక్షన్కి వీలుగా ఉన్న ఈ ఉడా లేఅవుట్లోని ప్లాట్స్ పర్చేజ్ చేయడానికి ఇంట్రెస్ట్ ఉన్నవారు ప్లీజ్ కాంటాక్ట్ us. కాంటాక్ట్ నెంబర్ 8143915999. Thank you for watching from myplotpic.com smart visitor site.